อนุโมทนาบุญนำ มื้อนี้ก็ได้เว้าเรื่องเอาสตินั่นล่ะยาย เรื่องเฮาเบิ่งสติ เอาสติมาเบิ่งจิตน่ะนะ เฮาเบิ่งจั่งใดนั่นล่ะ หนึ่ง เอาสติมาเบิ่งจิต แล้วก็รู้ทัน บ่เผลอตามมัน แล้วก็เฮ็ดจั่งใด วิธีการ เฮาจั่งสิเห็นจิตเฮาได้ อันที่สี่ก็คือ บ่ต้อง คือบ่ต้องเฮ็ดให้มันพิเศษน่ะนะ ฮู้จักมันเฉยๆ วะ ภาษาแบบว่าบ้านบ่ฮู้จักซื่อๆ น่ะนะ คือเปรียบอุปมาทั้งหมดนั่นล่ะ คือจิตนี่มันดิ้นมันหมุนเร็ว คือเบิ่งใบพัดลมแหม ใบพัดลมนี่ เฮาเบิ่งอยู่สามสี่ใบ แต่ว่าเวลามันหมุน เฮาบ่รู้จักว่ามันมีจักใบเด้ กระแสไฟหมู่นี้คือกัน เวลามันส่งผ่านมานี่ มาหาหลอดไฟนี่ มันสิส่งเป็นกระแส มันสิส่งจัดๆ มันก็สิกระพริบ สังเกตเบิ่งเวลาถ้าหลอดมันขาด หลอดมันขาด แสงไฟมันสิ อิหยังล่ะ มันสิกระพริบแหม นั่นล่ะ มันส่งบ่ตรง มันส่งบ่สม่ำเสมอ เพิ่นเอิ้นว่ามันมีแนวขาดนั่นนะ จิตเฮาคือกัน เนี่ย เวลาเพิ่นจั่งมาสอนให้เอาแม่ออกรินน้ำนี่ เวลายะถาเนี่ย รินน้ำให้มันต่อเนื่องกัน อย่าให้มันขาดตกบกพร่อง กระแสของจิตคือกัน เวลาเฮาเบิ่งนี่ เบิ่งให้มันเป็น คันเฮาเบิ่งบ่เป็นน่ะ มันสิออกนอกเรื่อง จิตมันสิส่งออกนอก มันสิไปสนใจแต่เรื่องสิ่งข้างนอก สติมันสิอยู่ข้างในนี่ มันอยู่ในใจเฮานี่ มันคุ้นอยู่ในนี่ แต่ถ้าเฮาบ่กวนมัน เฮาเบิ่งมันเฉยๆ ถ้าเฮาบ่กวนมันน่ะ มันสิคล้ายๆ เฮาเอาสารส้มไปคนน้ำในแก้ว เอาไปคนน้ำ ถ้าเฮาอยากมันใส เฮาต้องเซาคน เอาสารส้มมันเซาพักให้มัน พักบ่คนซะก่อน ให้มันอยู่เฉยๆ แล้วมันสินิ่ง มันสิสงบของมันเอง จิตสัญญาต่างๆ ก็ได้ หรือว่าสังขารปรุงแต่งของเฮา เวลามันเกิดขึ้นนี่ คันเฮาสักว่าอยู่ สักว่าเบิ่งมันไว้ซื่อๆ คันเฮาเบิ่งมันไว้ซื่อๆ เดี๋ยวมันสิสงบของมันเอง แล้วเฮาสิเข้าใจว่าจิตมันทำงานจั่งใด เพราะว่าเฮาผ่านประสบการณ์มาหลายแล้วเด้ ส่วนใหญ่เฮาบ่ใค่เบิ่ง เฮามีแต่กิเลสตัณหา มีแต่ดึงมันไป เฮาไปหลงตามจิต จิตที่มันเป็นเรื่องอกุศลน่ะ ที่มันบ่ดีอะ ที่มันซั่วๆ มันดึงเฮาไปอะนะ คันแม่นเว้าเรื่องอาหาร คันเว้าเรื่องอาหาร เฮาก็กินตั้งแต่พวกยาพิษน่ะไป เฮาก็ตั๋ว คือจั่งกินเหล้านี่ไป เฮาก็หลง เพิ่นเอิ้นว่าเอาทุกข์มาถมทุกข์ แต่เฮาก็ยังพอใจ บางคนก็ยังพอใจอยู่ในเรื่องความทุกข์อะนะ ยังพอใจว่ามันสบาย กินเหล้าลงไปแล้วจั่งซี้นะ นั่นล่ะเพิ่นเอิ้นว่าบ่เข้าใจ จิตเวลาทำงานมันผ่อง จิตนี่มันสิผ่องใสเด้ มันคือน้ำ เพิ่นว่าจิตมันเป็นแสง มันสิแสงสว่างอยู่ แต่คันมีสติซอยมันนี่ฮุ่งขึ้นมาอีก ยิ่งมีสมาธิ มีปัญญา ยิ่งแจ้งเข้ามาสุดนั่นนะ แต่ว่าเฮาบ่ค่อยพากันสังเกตเบิ่ง สตินี่มันสิตั้งอยู่ข้างในเด้ สัมปชัญญะมันสิอยู่ด้านนอก เฮาต้องใจเย็นๆ เพิ่นว่าใจเย็นๆ ก็ซั่นผู้เฒ่าเพิ่นสิสอนเฮาง่ายๆ ติเนาะ คันมีหยังเรื่องหยังขึ้นมาให้นับ 1 ถึง 10 ก็ยังว่า อึบไว้ซะก่อนเนี่ย ว่าบ่อึบจักเทื่อเว้ย งัดขึ้นโลดเนาะ เหยียบขึ้น พอแต่เว้ามา บ่ทันได้คิดน่ะ ไปก่อนแล้วปาก ว่ามันเป็น เคยเป็น จะเป็นชินชา จะเป็นนิสัยเฮา เฮาเลยบ่มีสติมาเฝ้า มาคอยกำกับไว้ นั่นแหละ เพิ่นว่าบ่รู้เท่าทันต่อการเกิดก่อนดับนั่นนะ เฮาไปลัดคิวเอา ส่วนใหญ่เฮาสิ จิตที่มีสติ รู้ คล้ายๆ กับเฮาเลี้ยงลูกน้อยนี่ล่ะ เลี้ยงลูกน้อย แฮ่งไปฮ้ายมันเท่าใด ไปตีมันเท่าใด เด็กน้อยมันแฮ่งฮ้องแฮ่งไห้อยู่เนาะ เด็กน้อยมันเว้าภาษาบ่ทันได้เป็นแหม นี่เห็นบ่ คือไอ้น้อยๆ ที่มันกวนเฮาอยู่ มีแต่โอ มีแต่อ่อยเอา มีแต่ประคับประงบประหงม แบบว่าเฮ็ดอ่อนโยนกับมัน จิตใจเฮา กะซั่นมันสิบ่ไปนำเด้ ค่อยๆ เฮ็ด สร้างความเข้าใจกับเขาดีๆ มี คันสงบ ก็บ่ต้องเฮ็ดพิเศษ แรกๆ เรียนรู้ซะก่อน เรียนรู้เข้าใจเวลาเขาทำงานซะก่อน คือสติอยู่กับจิตนั่นล่ะ บ่ส่งออกไปทางนอก มันเกิดขึ้นหยังบ่ตัดสิน บ่ผลักนั่นนะ บ่ดึงเข้ามา บ่ดึงเข้ามายึด แล้วก็บ่ผลักมัน ฟ้าวผลักออกหนีนะ เบิ่งมันไว้ สังเกตเบิ่ง คือเฮาจ้องเบิ่ง จอบเบิ่ง เพิ่นว่าจอบยิงนก จอบหยังซี้นะ จอบเบิ่งสัตว์ จอบเบิ่งขี้ขโมยจั่งซั้นนะ คันเฮาโผล่โตมาหน่อยหนึ่ง เขาก็แล่นหนีแล้ว มันก็ผ่านไปแล้ว คันเฮารู้เรื่องมันคือกัน ความคิดคือกัน เรื่องดีบ่ดี เฮาบ่ต้องไปนั่น เฮาเบิ่งมันสักๆ เบิ่ง เดี๋ยวมันก็ดับผ่านไป คืออารมณ์เวลาเฮาโมโหนั่นน่ะ ยาย คันเฮาเปลี่ยนลมหายใจเข้าไป อัดลมหายใจเข้าไป เฮารู้แล้วว่าความโมโหมันเกิดขึ้น เฮาเปลี่ยนลมลงไป เดี๋ยวมันสิค่อยๆ ดับ ค่อยๆ ผ่อนลงไป ผ่อนลงไป เพิ่นเรียกว่าค่อยๆ สังเกตเบิ่ง ฝึกสตินี่ คันฟังเข้าใจ คือเฮ็ดสมาธิคือกันนี่ มันสิออกคล้ายๆ กัน คันเฮาไปบังคับไปข่มมันหลาย มันสิออกไปนอกเรื่องหมด มันสิบ่ทันได้ถูกต้องนะ ถามว่าบางทีมันก็หลอกเฮาคือกันนี่ คือหินทับหญ้านั่นล่ะ หินทับหญ้าก็ว่ามันหญ้าตายแล้ว แม่นบ่ล่ะ ดีบ่ดีฮอดเอาไฟจูดไฟเผา แม่นบ่ ยาย จูดไฟเผาแล้วบาดนี้ ฝนตกมาเปียง มันคืองามแท้หญ้าบ่ทัน มันก็โผล่ขึ้นเดี๋ยวนี้นั่นล่ะ จริงๆ แม่น เพิ่นว่ามันเป็นเหตุเป็นปัจจัยซื่อ อาการทุกอย่างมันเป็นกระแสส่งต่อเส้นประสาท คันเฮาฝึก ค่อยๆ ฝึก ฝึกเรื่องอัตตาตัวตนเฮานี่ เพิ่นว่าอย่าเข้าไปยุ่งเกี่ยวเรื่องอัตตาตัวตน เฮาจำเป็นต้องใช้อยู่ แต่ว่าใช้ต้องมีสติ มีปัญญาซอยเกื้อกูลมัน มันจั่งสิได้ จั่งสิเกิดประโยชน์กับเฮา อ่ะ ก็โมทนาบุญนำ ฝึกมื้อละเล็กมื้อละน้อย ฟังมื้อละเล็กมื้อละน้อย เดี๋ยวก็เข้าใจเองดอก ฝึกไปนำ